హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ టు స్మార్ట్ ప్రజ్వల్ అని. ఈ ఒక్క వీడియోలో ఇప్పుడు వస్తున్న కోల్డ్, ఫీవర్ అండ్ దగ్గు ఇలాంటి ఏమైనా ఒక చిన్న సిమ్టమ్స్ అయితే మీలా కనబడితే ఈ ఒక కషాయం అయితే మీ ఇంట్లోనే ఉండే ఇంగ్రీడియంట్స్ని యూజ్ చేసి కషాయం ప్రిపేర్ చేసి తాగొచ్చు. ఓకే, చూద్దాం ఈ కషాయం అయితే ఎలా చేసేదో. ఫస్ట్గా స్టవ్ ఆన్ చేసి కొంచెం నీళ్ళు అయితే బాగా ఉడకపెట్టాలి. ఉడకపెట్టిన నీళ్ళలో కొంచెం తులసి ఆకులు, శుంఠి, పసుపుడి, లవంగం, ఏలక్కాయలు అండ్ అలాగే మిరియాలు ఈ అన్ని ఇంగ్రీడియంట్స్ని ఆ ఉడకపెట్టిన నీళ్ళలోకి వేసి 5 to 10 minutes చాలా బాగా ఉడకపెట్టాలి. తరువాత ఈ కషాయంని కొంచెం ఆరబెట్టి చల్లగా అయిన తరువాత శోధించుకొని ఒక బాటిల్లో కానీ గ్లాస్లో కానీ తీసుకోవాలి. ఇలా తీసుకున్న కషాయం అన్ని పెద్దోళ్ళు అండ్ అలా పిల్లలు కూడా దీన్ని యూజ్ చేయొచ్చు అన్నమాట. ఇలా పిల్లలకైతే 5 to 10 mlని డైలీ 2 టైమ్స్ని యూజ్ చేయాలి. పెద్దలకైతే డైలీ 3 టైమ్స్ యూజ్ చేస్తే చాలు. ఉన్న దగ్గు, కోల్డ్, ఫీవర్ అనేది మాయమవుతుందని చెప్పచ్చు. తప్పక ఈ వీడియోనైతే మీరు కూడా ట్రై చేసి చూడండి. When you like this video, please subscribe. Thank you for watching this video.